빨리 올라가요. 예, 동네. 이거 목현쌤 만든 거예요. 잘한 건 다 무경 선생이 한 거예요. 목연 선생님은 솜씨가 너무 좋아. 선생님이 목현 선생님이에요. 오늘 또 비보가 있었어. 천천히. 내가 저기 이걸로 집어. 겁나 뜨거운데. 이건 너무 다 익었어요. 이게 조금 일찍 꺼내놔가지고. 아니 안 익었어. 그치? 걔 다시 싸가지고 해놔야 될 것 같은데. 다시 싸야 될 것 같아. 뚜껑이 열어놔가지고. 딱딱해. 안녕하세요. 보이지 않는 가치를 만드는 사람들 꿈담공인 협동조합 대표 정윤희입니다. 꿈담공인 협동조합은 2020년 5월에 법인 설립을 하고 6월에 1945년도에 지어진 78년 된 이곳에 꿈담공예촌을 개관하여 꿈을 실은 배에 돛을 달고 항해를 시작했습니다. 해창고였던 현재 꿈담공예촌 자리에서 우리는 30여 년의 거분가는 우정이 쌓일 만큼 뜨겁고 절실하게 3년여를 보냈습니다. 도자기, 한지, 목공예, 마블 플루이드아트, 원예, 가죽, 라탄, 점핑클레이 등의 공예 클래스와 중국어, 일본어, 다도 등의 특강 클래스까지 7명의 전문가들이 공예촌에서의 전시 판매는 물론 다양한 문화예술 교육 서비스 활동으로 새로운 가치와 문화가 창출되는 지역의 인프라, 인스트럭처 역할을 하고 있으며 핸드메이드 수공예품을 통한 농촌의 문화향유 활성화를 위해 노력하고 있습니다. 또한 충북도교육청과의 업무 협약으로 대한교육 위탁기관으로 진역 운영되고 있으며 공예촌 입청작가 전어 마을 강사로 활동하며 관내 학교와 교육기관, 보건복지기관, 지역 활성화센터의 마을 중심지 사업의 일환으로 지역 주민들을 위한 찾아가는 공예체험 활동으로 좀 더 친근한 예술 활동을 펼쳐나가고 있습니다. 또 올해 예술인간 공감과 소통의 협력적 문화예술 활동을 위해 충북공예협동조합 영동지부 가입 설립을 앞두고 있기도 합니다. 업사이클링을 활용한 재생아트로 저탄소 생활실천의 환경교육 등의 프로그램도 진행하고 있으며 동아리 단체 모임 등을 위한 공유 공간과 작은 도서관을 운영하며 영동군 대표 놀이터로 자리매김하고 있습니다. 꿈담공예협동조합은 현재 예비사회적 기업 지정과 여성기업 인증을 진행 중이며 지역자원과 융합한 다양한 형태의 문화예술 커뮤니티 프로그램으로 농촌경제 활성화에 기여함은 물론 보이지 않는 가치를 만드는 사람들이라는 슬로건으로 힐링과 치유의 감성 공예를 통해 지친 일상의 위로와 감동을 선물하고 싶습니다. 감사합니다.